বাংলাদেশ 255, মালদ্বীপ 6। এটা ক্রিকেট খেলা না লুডো খেলা কিছু বুঝি না। আচ্ছা। ক্রিকেট হলো ফুটবলের সোনার স্বপ্ন। বাংলাদেশ 1, শ্রীলঙ্কা 0। সম্ভাবনাময় বাংলাদেশ। অপ্রতিরোধ্য লিভারপুল, বাকির ব্রোঞ্জ জয়। মঞ্চ টিভি নাটকে চুমকি। তোমরা এখন মুক্ত স্বাধীন। বিশিষ্ট নাট্যজন আলী জাকের মঞ্চ টিভি নাটক চলচ্চিত্রে অভিনয় করেন অনবদ্য। সিয়াম পরীর প্রথম প্রেমের গান। উফ। দিল আঙ্গার করিলছে দেখাই। ওখান কিতা, ওখান কিতা, ওখান কিতা? ওখান কিতা? কিতা লেখা? জরুরি নিয়োগ। নিয়োগ। খাল চুলকানির মলম বিক্রি জরুরি নিয়োগ বিজ্ঞপ্তি। ইয়াল্লা। বিক্রয়কর্মী ঢাকার বাইরে, ঢাকার ভিতরে। পার্টনার অবশ্যক, লাইফ পার্টনার না, বাকি বাকি পরে কইমু। সত্যিকার ডিজিটাল বাংলাদেশ। কোনটাও দেখি না, কোন দিকে টাকা কাটে। তোমরা ডাকিও না, তুমি তোমার করো, আমি আইমু নে। দ্রুত স্বপ্ন পূরণ হবে রূপপুর। মুরব্বি ডাকিও না সব সময়। মুরব্বি, এটা পরে কইতা। জল তলে বঙ্গবন্ধু টানে। আও, আও, আও। 2022 সালে বিশ্ব দেখবে one city two town. বাহ। এটা আমরা হয়তো ও সাকিব খানে কিতা কইছে এখানে? সাকিব খানে কিতা লেখছে? সাকিব খান তো চলচ্চিত্রে সাকিব খান। এই হারামি দাদা। বাংলাদেশ এখন উন্নয়নশীল। আজান পড়তে যেন হইছে না, শুক্রবারের দিন মানুষে নামাজে যাইতো। আর তোমরা মনে হয় কিতা বেটা? না বাবু, বাবা। পত্রিকা পড়ো নি? পত্রিকা পড়ে বা, আমরা কর্মসংস্থানের অগ্রগতি। বও, বও, আমরা নামাজে যাইতাম, তাইন ডাকিয়া আনিয়া জুরে আমরার পত্রিকা হুনাইরা, আমরার দোষ না। এই। জুরে হুনাইরা তাইন। এই হিন্দু ফুয়া, এই, তুই জানোস না নি আজকে শুক্রবার? জানি তো। মুসলমান কইছি দুই আমরা, ফুয়া, আমরা তুই আমরা কইছি তো। নামাজও যাইতো বইন, তুই অনো লইয়া ওরারে গপ করস। তারা নামাজ পড়তো, আমি তো পেপার পড়ি। হ্যাঁ? আমি তো পেপার পড়ি, তারা তো নামাজ পড়তো। আমি তো নামাজ পড়ছি না। বিমান কিতা কইলে? এই। বিমানে আধুনিক, আপনার মাথায় এই বেটা, ওটা তো। আমার কথা হুন। হুনিয়ার তো, মাতন না, আমরা তো হুনিয়ার। ঘরে ঘরে বিদ্যুৎ। এই গুন্ডা ভাই। ফাহিম ভাই, আও। আমার বাংলাদেশ এখন উন্নয়নশীল। ডেল্টা প্লেনে আসতো, বাংলাদেশ। বিয়াদবর বিয়াদব জানো কো শাস্তি দিবার ইয়া। এই, এই ফুয়া, চশমা লাগা উরা ফাস না। যাইরাম গিয়া, গিয়া। যাইরাম গিয়া, যাইরাম গিয়া। দেখছো নি, তোমার কথা। মুরব্বি, মুরব্বি মানরা না, মুরব্বি মানরা না। দেখরায় নি? কে, কে, কে?